안녕하세요. 손님이 주문을 원하셔서 그래서 제가 비디오를 찍게 됐습니다. 네, 저는 코리아마트이고요. 일단 아이들 과자, 아이가 되게 어리다고 했거든요. 그래서 일단 아이들 과자 다 보여드릴게요. 근데 제가 이렇게 다 눈으로 자세히 보여드리는데 일단 가격은 제가 일단은 자세히 보여드리진 않고 여기서 원하시는 거 있으면 제가 개별적으로 가격은 보여드릴게요. 처음부터 시작할게요. 일단 보름달뻥이 있고요. 그 다음에 이제 누룽지 맛빵 과자 이렇게 있고요. 찹쌀 과자, 네, 강냉이, 쌀 떡볶이밥, 팝스낵, 만나콘 이렇게 맛있어 보이죠? 다 이렇게 있습니다. 그리고 이렇게 밥풀 과자, 옛날 쌀광정, 이렇게 약 에이시안 식품들 이런 것도 다 이렇게 맛있죠. 강냉이 있네요. 강냉이. 그리고 곡물 그대로 21 고구마 맛도 있고요. 그다음에 이렇게 이런 것도 다 애들 간식거리로 좋죠. 네, 야채 크래커도 있고 이렇게. 그리고 아이들 진짜 아기들 먹는 과자, 그거는 이제 제가 보여드리면 요런 거 우유 스틱 요거 있고, 여기 바닷속 친구들 타요, 베베, 요 뽀로로 친구들 요거 애기들 먹는 것 같아요. 요런 게. 네, 요렇게 있습니다. 일단 과자 종류가. 그쵸? 네. 네, 감사합니다. 이제 여기가 김이 있는 거거든요. 요게 이제 아이들 먹는 뭐 아기 상어 그림이 그려져 있으니까 애기들 이렇게 먹기 쉽게, 요것도 스틱형으로 하나하나 이렇게 아이들 용인 것 같아요. 그리고 요거 불닭맛 돌자반, 요거 매콤하고 맛있고요. 명란 돌자반 요것도 맛있어요. 돌자반 종류가 이렇게 있고요. 이제 여기 김들하고 김밥김들하고 뭐 삼갑 김밥 용김 있고요. 각종 이제 저희 김 종류들, 김이 앞에도 더 있어요. 네, 이렇게 김이 앞에도 더 있고요. 이렇게 세일하는 김들, 그렇죠? 그리고 콩나물, 각종 버섯들, 팽이버섯 보이죠? 그리고 여기 이왕 찍는 거 반찬들 이렇게 보이시죠? 예, 그리고 여름에 시원하게 먹는 거 이렇게 보이시죠? 그리고 요런, 예, 뭐 지리멸치, 볶음멸치 보이시죠? 계란 저희 싸게 잘 팔고 있죠 지금. 그리고 이거 깐마늘, 네, 다진 마늘 이렇게. 여기 파, 매운 고추, 안 매운 고추, 깻잎, 깨순이, 그리고 상추들, 배추, 시금치, 네, 그리고 이거 한국산 배, 요거는 이제 중국산 배인데 그래도 한국 사람이 중국에서 만든 거기 때문에 둘 다 맛이 괜찮아요. 네. 그리고 요거 우리 베지밀 지금 이렇게 세일하고 있죠. 아이들 좋아하겠죠. 아침 햇살도 이렇게 종류별로 있고요. 요구르트도 있고요. 이렇게 종류별로. 네, 각종 음료수도 이렇게 있어요. 알로에 보이시고, 초록 매실 같은 거 보이시고, 칠성 사이다, 콜라, 여기 녹차 종류들, 이렇게 한국 그 헛개차, 뭐 17 녹차, 하늘보리 17차, 하늘보리 옥수수차 뭐 이렇게 보이죠? 포로로 주스도 있고요. 여기 이제 오렌지 주스, 포도 주스 이렇게 다 보이시고요. 그리고 여기 통깨, 검정 참깨, 이거 다 이제 여기 참기름, 들기름 사이즈별로 다 있습니다. 뭐 청정원, 오뚜기, 그리고 뭐 어디야, 백설, CJ, 그쵸? 여기 카도야 참기름도 이렇게 있고요.
식용유 있고요. 겨자분, 와사비분도 있고 이렇게 있습니다. 그리고 여기 이렇게 보시면은 겨자, 그리고 네, 뭐 월남 소스, 야키토리 소스, 뭐 이렇게 월남 소스, 야키토리 소스, 굴 소스, 돈가스 소스, 치킨 소스, 뭐 이렇게 각종 양념들, 돼지 불고기, 뭐 소 불고기, 돼지갈비, 이렇게 사이즈별로 또 있고요. 네, 아기밤도 찾으셨는데 이렇게 구맥 로스티드 이렇게 깐 밤 있어요. 요거 제가 먹어봤는데 진짜 한국에서 어렸을 때 먹던 밤하고 맛이 비슷해요. 거의 똑같아요. 맛있어요. 요거 여기 찍는 김에 요렇게 다른 것도 찍어 드릴게요. 이게 고구마 말랭이 요런 것도 있고요. 아몬드 종류별로 있고요. 요거 인기 많죠, 그쵸? 그 다음에 이제 모찌, 각종 모찌들, 예, 요렇게, 예, 김스낵, 캔디드, 여기까지 쭉 그냥 한번 쭉 찍어 드릴게요. 이거 치타토 이거 맛있죠? 예, 여기 그리고 이렇게 성경김도 이렇게 세일하고요. 예, 그 다음에 이렇게 요거 바사킹 어포야도 세일하고 있고요. 요거 아이들 군것질 캔디, 뭐 젤리, 요렇게 그냥 한번 쭉 둘러보세요. 요렇게 네. 요렇게, 그리고 각종 지포드, 군것질용 지포드 요렇게, 요거 이제 요렇게 헬로, 그리고 요렇게 당면 있어요. 여기는 이제 미역 아까 안 보여줬 각종 미역들 이렇게 있고요. 한번 제가 찍는 김에 쭉 한번 보여드릴게요. 이렇게 간단히 먹을 수 있는 각종 밥, 요런, 그쵸, 간단히 먹을 수 있는 음식들이 이렇게 있네요. 네. 그리고 오늘 또 더 물건들이, 상품들이 들어올 거고요. 요렇게 이런 삼계탕까지, 그리고 여기 뭐 이런 국물팩들, 여기는 이제 뭐 각종 튀김가루, 뭐 도토리묵가루, 밀가루, 전분들, 이렇게 콩가루, 혼합곡들, 찹쌀, 흑미, 귀리쌀, 팥, 검정콩, 삼계탕, 뭐 백숙 재료들, 엿기름도 보이네요. 고춧가루도 보이고, 요렇게 요런 말린 나물들 있지요. 국내산 인삼까지, 요런 유자차, 이제 하는 김에 다 보여드리는 거예요. 프리마, 여기 이렇게 제가 이렇게 상품들 어떤 거 있는지 그냥 전체적으로 다 보여드리는데, 여기서 이제 가격이 보이긴 하거든요. 근데 제가 자세히 가격은 안 보여드려요. 그러니까는 혹시 가격이 궁금한 게 있으시면 저한테 말씀해 주시면 돼요. 여기 지포, 황태채,
백진미, 진미, 요거는 가격이 꽤 나갑니다. 요거는 뭐 품질이 좋고 뭐 인기가 있어서 그런지. 네, 그리고 지금 날씨 더워지죠. 세일하고요. 한 번 더 보여드리는 거예요. 이제 손님이 또 요런 거 찾으셔서 요 계속 물건 지금 들어오고 있고요. 밀떡볶이 요렇게 됐죠? 그리고 빵도 보여드릴까요? 요렇게 여기 각종 라면들은 뭐 그냥 다 아시죠? 뭐 잘 좋아하시는 거. 진라면, 신라면 다 세일하고 있고요. 네, 그 다음에 요런 빵들, 냉동 빵들이에요. 이렇게 간식거리용으로 좋은 거, 피자빵, 그쵸? 이렇게 자, 요런 거, 요게 모찌, 뭐 떡, 찹쌀떡이죠, 찹쌀떡. 요렇게 단팥빵, 이렇게 카스타드 소보로, 뭐 요거 강원 우유 크림빵, 이렇게 순대, 소주 안주들이죠. 소주 안주. 이제 저희 리퀴드 라이센스 좀 있으면 나오거든요. 요 각종 과자들 리퀴드 라이센스 나오면 제가 소주 안주 잘 알아요. 그래서 제가 잘 소개해 드릴게요. 다 세일하는 거예요 지금. 그 다음에 이제 뭐 날씨 더워지니까 아이스크림 종류들, 뭐 탱크보이 보이죠? 더위사냥 어렸을 때 진짜 잘 먹었죠? 요런 거. 요즘에 아이스컵 많이 나가요, 그쵸? 저기 봉지 커피 그거랑 같이 해서 손님들이 젊은 손님들이 잘 사가요. 요렇게 붕어 싸만큼 맛있죠? 여기 김밥햄, 요 등심 돈가스, 떡갈비 맛있는 것들, 그쵸? 냉면, 여기 우동 4종 세트 지금 세일하고요. 여기 보시면 자, 이제 여기 해산물들 꽁치 있고, 요건 해산물 아닌데 반건실하고 꽃감, 쭈꾸미, 양념 쭈꾸미, 소주 안주, 알탕 좋죠. 시푸드들 이렇게 코다리, 뭐 시푸드, 뭐 동태살, 바지락, 오징어 보이죠? 군산 아구찜. 요거 이제 샤브샤브에 놓는 어묵들 됐죠? 여기 이제 해산물, 굴비 있고, 아까 가시고등어, 순살 고등어 찾으셨죠? 요거 고갈비도 인기 많죠? 요 삼치 있고요. 좋아요. 이제 우리 코리아 마트 안에 고기 월드라고 정육점이 있어요. 냉동, 차돌박이, 우설, 샤브샤브, 대패 삼겹살, 돼지 목살들 이렇게 가격 있고요. 그리고 돼지 목뼈, 속꼬리 보이시죠? 여기 갈비탕 그거 고기도 하세요. 여기 그 닭발 요거 맛있죠? 대창구이, 족발들, 편육도 있어요. 편육도 있는데 편육 요렇게 편육 있어요. 네, 됐고요. 자, 하는 김에 다 합니다 오늘. 자, 이거 여기가 정육점이에요. 딱 인기 많은 정육점. 일요일에 밴딩 머신도 있고요. 요거 주부들에게 인기 많은 두부면들. 손님 오셨어요. 그리고 라면들 이렇게 제가 한번 쭉 보여드릴게요. 여기
바베큐용 바베큐에 필요한 것들 쭉 넘어가서 이제 이거 다 아시는 것들이에요. 이런 거 다 있어요. 저희 왕뚜껑 보이죠? 뭐 진라면 컵, 컵누드 뭐 이렇게 다 감자면, 감자라면, 북엇국. 요거 북엇국 라면 해장할 때 좋아요. 제가 먹어봤어요. 딱 아침에 해장할 때 좋아요. 쫄면 좋아. 입에 침 고입니다 지금. 이렇게 짜장면들, 뭐 너구리, 김치라면, 짬뽕, 진짬뽕 이렇게 다. 우동통면 맛있죠? 굴진 짬뽕 요것도 먹어봐야 해장할 때 좋을 것 같아요. 요것도. 네, 됐고요. 좋아요. 과자도 그냥 쭉 보세요. 이렇게 오징어 땅콩, 뭐 자갈치 다 추억의 과자다. 추억의 과자. 자, 새우깡 어렸을 때 좋아했던, 지금도 좋아하죠. 조청유가, 꿀까베기. 아유 참나 진짜. 포카칩도 나왔고, 벌집 피자 뭐 다 어렸을 때 먹던 건데, 요즘에는 그래도 어렸을 때보다 군것질을 좀 덜 하긴 하는데, 양파링, 꽃갈콘, 고래밥, 뭐 치토스, 진짜 이거 영양갱. 이거 좋아하시는 분 있어요. 제가 아는 동생인데 이거 사가더라고요. 저도 먹고요. 근데 딴 사람들은 안 먹는 것 같아요. 근데 이거 맛있는데 왜 안 먹을까? 됐고, 그 다음에 이제 이런 쿠쿠다스, 초코하임, 뭐 화이트하임. 이거 제가 좋아하는 과자. 이거 제가 제일 좋아하는 과자. 아침에 커피 한 잔 같이 먹으면 맛있어요. 나 아직도 커피를 못 먹고 있네. 이거 찍는다고 진짜. 됐고, 이렇게 갑니다. 네, 이렇게 몽쉘통도 뭐 초코파이 종류별로 뭐 다 있고요. 빼빼로 오리지널 빼빼로가 안 들어, 지금 리스트에 안 보여요. 주문했는데. 예, 됐고, 김치까지 갑니다 이제. 자, 여기 또 종류별로 다 반찬 또 있죠. 아까 반찬 보여드렸죠. 이렇게 낙지전, 뭐 오징어전, 순태전, 뭐 요거 고기랑 같이 먹으면 좋아요. 삼겹살하고 같이 싸 먹어도 맛있어요. 이렇게 비비고 김치들, 깍두기, 총각김치, 뭐 열무김치, 그리고 요거 포기김치들, 종갓집, 멜번김치, 코리아김치. 요번에 저희 한농 들어왔죠. 한농. 여기 옆에 유정님 보이시고, 포기김치 이렇게 보이고, 여기도 반찬 보이시죠? 반찬? 백김치 손님이 원하셔서 들어왔는데, 지금 백김치 찾으시는 분들이 많이 없으세요. 근데 이거 아이들이 처음에 김치 입문할 때 좋아요. 우리 고은이도 백김치로 처음에 배웠어요. 자, 이렇게 만두들. 자, 손만두. 저기 누워있네요. 손만두. 요거 비비고 포크 덤플링은 항상 인기가 있고요. 고향만두, 그쵸? 어렸을 때 어머님께서 고향만두 잘 해주셨죠. 그리고 여기 이제 어묵들. 자, 이렇게 한 번씩 쭉 보여드릴게요. 뭐 필요한 거 있으시면 저한테 말씀해 주세요. 그 맛살들, 이렇게 맛살들, 꼬치 어묵들. 여기 이제 고구마, 야채, 뭐 오징어 튀김, 각종 김말이들. 여기 이렇게. 자, 이렇게 요것도 딱 간단하게 술안주로 좋아요. 제가 우리 가게 이제 좀 리퀴드 라이센스 들어오면은, 예, 제가 또 술하고 한번 올려드릴게요. 손님 오셨다. 얼른 이렇게 여기까지만 하면은, 예, 됐어. 장어 보이시죠? 감자, 수제비, 뭐 칼국수, 냉면, 쫄면, 이렇게 김치전들, 우동도
왔을까 지금? 그렇게 요거 아이스 군고구마 됐습니다.